에어컨 외출할 때 꺼야 돼? 그냥 켜둬야 돼? 너 전기요금 폭탄 맞고 싶어? 꺼야지. 근데 집 달궈졌다가 다시 식히느라 더 전기 먹는다던데? 전문가들 말로는 8시간 미만 외출이면 완전히 끄는 것보다 온도를 4에서 6도 높여두는 게 제일 좋대. 오, 그럼 절약도 하고 집 들어오자마자 시원하겠네? 맞아. 덤으로 곰팡이도 덜 생기고 에어컨 고장 위험도 줄어든대. 근데 우리 집 단열 잘 안 돼서 금방 더워지던데? 그럼 더 효과 크지. 집 구조랑 단열 상태에 따라 달라. 오케이, 이제 외출할 땐 에어컨 오프 말고 온도 업으로 설정한다. 그래, 전기 절약은 전략 싸움이야.